ప్రైజ్ లార్డ్. దేవుని నామానికి మహిమ కలుగును కాక. దేవుని స్తోత్రం. ప్రియమైన దేవుని పిల్లలారా, మరి ఈరోజు దేవుడు మనతోనే మాట్లాడుతున్నాడు. నీవున్న స్థితిలో నువ్వు కృంగిపోయి ఉన్నావేమో, సమాధానం లేకుండా బాధపడుతున్నావేమో, నాకెవరు లేరని దిగులు పడుతున్నావేమో, నా స్థితి ఏంటని నువ్వు ఎంతో కృంగిపోయి నన్ను ఎవరు ఆదుకోవటలేదు అది నువ్వు ఎన్నో రకాలుగా ఇబ్బంది పడుతూ ఉండవచ్చు. కానీ దేవుని వాక్యం చెబుతుంది, ఆయనతో సహవాసం చేసిన ఎడల నీకు సమాధానం కలుగును, అలాగే మేలు కలుగును అని దేవుని వాక్యం చెప్తుంది. నువ్వు కృంగిపోయి ఉన్నావేమో దేవుని బిడ్డ, నన్ను ఎవరు చూడట్లేదు, నన్ను ఎవరు పట్టించుకోవట్లేదు, నన్ను అనేక రకాలుగా బాధలు పడుతున్నారు, అనేక వేదనలు పడుతున్నారని నువ్వే కృంగిపోతూ కృషించిపోతూ ఉన్నావేమో. దేవుడు నీతో మాట్లాడుతున్నాడు. కృంగిపోవద్దు, ఆయన వైపు తిరుగు, ఆయనతో సహవాసం చేయి. లోక సహవాసం నిన్ను కృంగతీస్తుంది, లోక సహవాసం నిన్ను బాధ పెడుతుంది, లోక సహవాసం నిన్ను నిందలేస్తుంది. లోకం ఎప్పుడు నీతో ఉంటుందంటే నీ దగ్గర అన్ని సమృద్ధిగా ఉన్నప్పుడు లోకం నీ దగ్గరికి వస్తుంది. నీలో ఏమీ లేకపోయినా దేవుడు వదిలేస్తాడు. కానీ ఒక్కసారి దేవుని వైపు తిరిగి దేవునితో సహవాసం చేయి. నువ్వు ఏ స్థితిలో ఉన్నా, ఎలాంటి స్థితిలో ఉన్నా దేవుడు నీకు సహవాసం చేసినట్లయితే దేవుడు నీకు మేలు చేస్తారు, అలాగే సమాధానం ఇస్తారు. ప్రియమైన దేవుని పిల్లలారా, నువ్వు సమాధానం లేదని బాధపడవద్దు, దిగులు చెందొద్దు, భయపడవద్దు. ఎందుకంటే ఆయన మాట్లాడుతున్నారు, ఆయనతో సహవాసం చేసిన ఎడల నీకు సమాధానం మేలు కలుగుతుంది. అట్టి సమాధానం మేలు మీకు కలగాలని ప్రభు పేర కోరుకుంటున్నాను. ప్రేమతో మీ ఎబినేజర్.